వాడికి ఎంత కొన్నావు దీన్ని? 48. ఈయన నీకు అయిందా బరే? ఎన్ని రోజుల్లో అవుతుంది? వారం 10 రోజుల్లో అవుతుంది. ఫ్రెండ్స్ 48,000కు కొన్నారట. ఏ ఊరిని ఇది? ఎర్రగట్టుపల్లి మండల్, ఉట్కూరు మండల్, ఎర్రగట్టుపల్లి, నారాయణపేట జిల్లా. 48,000 కొన్నావు. 48,000కు కొన్నాడు. ఇది ఎన్నో ఈత అన్నాడు? ఇది మూడో ఈత బరేనట ఫ్రెండ్స్. ఇది ప్రజెంట్ దేవరకద్ర మార్కెట్లో ఈ రేట్ అనేది ఈ విధంగా ఉంది. పాలు ఎన్ని ఇస్తా అన్నాడు? 3.5 3 లీటర్ల మిల్క్ కెపాసిటీ ఉన్న గేదె. ఏం పేరు నీ పేరు? భాస్కర్. ఫోన్ నెంబర్ చెప్పు. 970 544 2263. ఫ్రెండ్స్ దేవరకద్ర సంతలో ప్రజెంట్ మార్కెట్ అనేది రైతులకు కూడా తెలుస్తుందని ఈ కొన్న వాళ్ళ వీడియో కూడా పెట్టడం జరుగుతుంది.